वेलकम बैक जातीय राजकीय प्रस्थानाने निजामाबाद गड्ड मीद नुंचे प्रारंभिस्तानने प्रकटिंचारु सीएम केसीआर 28 राष्ट्राल रैतुलु देश राजकीयालोकि तननु आह्वानिंचारनि अन्नारु वच्चे एन्निकल्लो बीजेपी मुक्त भारत निनादंतो बीजेपी एत्र प्रभुत्वान्नि देशंलो एर्पाटु चेस्तामन्नारु केसीआर 45000 కోట్లు రైతులకు ఇవ్వడానికి చేతులు వస్తలేవని నేను అడుగుతా ఉన్నా రైతాంగానికి భారతదేశమంతా కూడా రేపు 24 తర్వాత వచ్చే లోక్సభ ఎన్నికల తర్వాత ఈ భారతదేశంలో ఎగిరేది బీజేపీ లేనటువంటి నాన్ బీజేపీ జెండాన ఎగురుతది ఈ దిక్కుమాలిన దరిద్రం కొట్టు పేదల వ్యతిరేక రైతుల వ్యతిరేక కార్మిక వ్యతిరేక బీజేపీని సాగనంపుదాం మన ప్రభుత్వమే రాబోతా ఉంది ఢిల్లీ గద్దె మీద కూడా నేను నిజామాబాద్ గడ్డ ద్వారా భారతదేశ రైతాంగానికి తీపి కబురు అందిస్తా ఉన్నా 24 లో బీజేపీ ముక్త భారత్ నినాదంతోని బీజేపీ ఇతర ప్రభుత్వాన్ని ఎన్నుకోండి భారతదేశ యావత్ రైతాంగానికి తెలంగాణ మాదిరిగానే ఉచిత కరెంట్ ఫ్రీ కరెంట్ ఇస్తామని చెప్పి ఈ నిజామాబాద్ నుంచి అనౌన్స్ చేస్తా ఉన్నా చాలా మంది ఉత్తర భారతదేశం నుంచి 28 రాష్ట్రాల నుంచి మన రైతు సోదరులంతా వచ్చారు మీరు పేపర్లలో టీవీలలో చూసినారు వాళ్ళందరూ కూడా చెప్తా ఉన్నారు కేసీఆర్ గారు మీ రాష్ట్రంలో మీరు బాగానే తిప్పలబడ్డారు దయచేసి మీరు భారతదేశం గురించి కూడా పిడికిలి బిగించాలి మేమంతా మీ ఎంబడ ఉంటాం రమ్మని కోరుతా ఉన్నారు మీరందరూ చెప్తే మరి ఇలా మనం దేశ రాజకీయాలను ప్రభావితం చేయడానికి ముందుకు పోదామా అన్నా ఇనవర్తలేదు పోదామా ఎంత దాకైనా తెగిద్దామా మీ అందరూ ఆజ్ఞాయిస్తున్నారు కాబట్టి త్వరలోనే ఈ నిజామాబాద్ గడ్డ నుంచే నేను ప్రకటిస్తా ఉన్నా మనం జాతీయ రాజకీయ ప్రస్థానాన్ని కూడా బ్రహ్మాండంగా ప్రారంభించుదాం ముందుకు పోదాం రైతులను కాపాడుకుంటున్నాం పేదలను కాపాడుకుంటున్నాం గొర్రె పిల్లలు పెంచుకునే వాళ్ళని కాపాడుకుంటున్నాం చేపలు పెంచుకునే వాళ్ళని కాపాడుకుంటున్నాం చేనేత కార్మికులను కాపాడుకుంటున్నాం గీత కార్మికులను కాపాడుకుంటున్నాం అందర్ని కూడా అందుకొని ముందుకు పోతా ఉన్నాం ఇదే విధంగా దేశం కూడా బాగుపడాలి దేశం బాగుపడాలంటే దేశంలో రాజకీయాలు ఆరోగ్యకరమైన రాజకీయాలు ఉండాలి అహంకారంతోని ప్రతిపక్షాలను చీల్చి చెండాడి ఎమ్మెల్యేలను సంతలో పశువులాగా కొనేటువంటి ప్రభుత్వాలు కాదు ప్రజాస్వామ్యంతోని ఓపికతోని సహించతో గుణంతోని ఒక సానశీల విధానంతోని ప్రజాస్వామ్య బద్ధంగా ఈ దేశాన్ని ముందుకు తీసుకుపోయే లౌకిక ప్రజాస్వామ్య శక్తుల యొక్క రాజ్యం